بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިފަހުން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ޝަރަޙަ ސިލްސިލާގެ ވާހަކަ ދައްކަމުން ގޮސްފަވާނީ، ﷲ ތަޢާލާގެ މަތިވެރި އިސްމުފުޅެއް ކަމުގައިވާ އަލްމުއުމިން މި އިސްމުފުޅާ ބެހޭ. އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދިޔައީ، މި އިސްމުފުޅުގެ ބައެއް އަސަރުތަކާ ބެހޭ ގޮތުން. އެކަލާނގެ އަލްމުއުމިނު ކަމުގައި ވީ ހިނދުގަ، ކާއިނާތުގަ އެކަލާނގެ ލައްވާފައިވާ މަޚްލޫޤާތުގެ ޙަރަކާތްތަކުންނާއި، ތަފާތު ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް މި އިސްމުފުޅުގެ ފެންނަން ހުރި ބައެއް އަސަރުތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދިޔައީ. މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ، އަލްމުއުމިން މި އިސްމުފުޅަށް އީމާންވާ، އީމާންގެ އަހުލުވެރިން ކިބާގަ ހުންނަން ޖެހޭނެ ބައެއް ސިފަތަކާ ބެހޭ ގޮތުން. އަލްމުއުމިން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާއި އެކަލާނގެ ވަޢުދުފުޅު ތެދުކުރެވޭ ފަރާތް، އެކަލާނގެ ނިންމަވާފި ކޮންމެ ނިންމެވުމެއް، އެހެން އެއްވެސް ފަރާތެއް އެ ނިންމެވުން ބަދަލުކުރުމުގެ ބާރު ލިބިފަ ނުވާ، އަދި އެ ނިންމެވުމަކާ އެއްގޮތަށް ހުރިހާ ކަމެއް ފަހިވެ ތަންފީޒުވެގެންދާ ފަރާތް. އަދި ހަމައެހެންމެ އަލްމުއުމިނު އެއީ އެކަލާނގެ ބަސްފުޅު ތެދުކުރެވޭ ފަރާތް. އަލްމުއުމިނު އެއީ ކާއިނާތުގެ ހުރިހާ މަޚްލޫޤާތަކަށް އަމާންކަމާ ރައްކާތެރިކަމާއި ފުރިހަމަކަން ދެއްވާފަ މަތިވެރި ފަރާތް. އެހެންވީމާ އަލްމުއުމިން މި ސިފަފުޅަށް، މި އިސްމުފުޅަށް އީމާންވާ، އީމާންގެ އަހުލުވެރިން ކިބާގަ ހުންނަން ޖެހޭ ސިފަތަކެއް އެބަހުރި. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި ކާއިނާތުގެ ނިޒާމް އަމާންކަމާއި އޮމާންކަމާއި ހިންގަވަމުން ގެންދަވާ މަތިވެރިވަންތަ އަލްމުއުމިނު ކަމުގައި ވީ ހިނދުގަ، އަޅުގަނޑުމެން އީމާންގެ އަހުލުވެރިން، އަލްމުއުމިނަށް އީމާންވާ އަހުލުވެރިން ވާން ޖެހޭނެ އެބައިމީހުންގެ ވަށައިގެން ދިރިއުޅޭ ފަރާތްތަކަށް، އެބައިމީހުންގެ ފަރާތުން އަމާންކަމާއި ރައްކާތެރިކަން ދީފައިވާ ފަރާތްތަކަށް. އެއީ އަލްމުއުމިނަށް އަޅުގަނޑުމެން އީމާންވާތީ. އަމާންކަމާ ރައްކާތެރިކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަޤްޞަދެއްގަ އެކަލާނގެ ޝަރީޢަތް ބާވާލެއްވި މަތިވެރި މަޤްޞަދު ތެރޭގަ ހިމެނޭ ކަމެއް. އިސްލާމުން، އިސްލާމީ ޢަޤީދާއަށް އަމާންކަމާ ރައްކާތެރިކަން އޮތުމާއި، މީސްތަކުންގެ ފުރާނަޔާއި މުދަލާއި މީސްތަކުންގެ އަބުރާއި ކަރާމަތަށް ރައްކާތެރިކަން އޮތުމާއި، އިންސާނުންގެ ދަރިފަސްކޮޅު ސަލާމަތާ ރައްކާތެރިކަން އޮތުމާއި، ހަމައެހެންމެ އިންސާނުގެ ބުއްދިއަށް ޙިމާޔަތާ ރައްކާތެރިކަން އޮތުމާއި، މި ޝަރީޢަތް އެ މަޤްޞަދެއްގަ ﷲ ބާވާލެއްވި މަތިވެރި މަޤްޞަދުތައް. އެބަ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަމާންކަމާއި ޞުލްޙަ މަސަލަސްކަމަށްޓަކާ އިސްލާމް ދީނުގަ ވަރަށް މަތިވެރި ޙުކުމްފުޅުތަކެއް ކަނޑައަޅުއްވާފައި. އަދި އަމާންކަމުގެ އެތައް ބައިވަރު ކަންތައްތަކެއް ﷲ ގެ ޝަރުޢުގަ ލައްވާފަވަނީ އީމާންކަމުގެ ތެރޭގަ. ވަރަށް މަތިވެރި ދަރުމަޔާ ސަވާބު ލިބޭނެ ކަންތައްތަކެއް ގޮތުގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ މީހަކު އައިސް މީހެއްގެ ވާހަކަ، މީހެއްގެ ޢަމަލުތައް ހުންނަ ގޮތުގެ ވާހަކަ އެކަލޭގެފާނު އަރިހުގަ މި ދެންނެވެނީ. އޭ ﷲ ގެ ރަސޫލާއޭ، މިވެނި އަންހެނަކު ރޭގަނޑު ރޭއަޅުކަން ކޮށް، ދުވާލު ރޯދަ ހިފާ، އަދި އެވެނި މިވެނި ހެޔޮކަންތަކެއް ކޮށް، ޞަދަޤާތްކޮށް އުޅޭ މީހެކޭ. އެހެންނަމަވެސް އޭނާއަކީ އޭނާގެ އަވަށްޓެރިންނަށް އޭނާގެ ދުލުން އުނދަގޫ ކުރާ މީހެކޭ. މީހުންނާ އެއްޗެހި ގޮވާ އުޅޭ މީހެކޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، لا خير فيها. އެ ކަނބުލޭގެ ކިބާގަ ހެޔޮކަމެއް ނުވޭ. هي من أهل النار. އެ ކަނބުލޭގެ ވާހުށީ ނަރަކައިގެ އަހުލުވެރިންގެ ތެރެއިންނޭ. މިތާނގަ އަޅުގަނޑު ވިސްނާލަންޖެހޭ ނުކުތާއަކީ، ރޭގަނޑު ރޭއަޅުކަން ކޮށް އުޅޭ މީހެއް، ދަންވަރު ތެދުވެ ނަމާދު ކުރާ މީހެއް، ދުވާލު ރޯދަ ހިފާ މީހެއް، އަދި ހެޔޮކަމުގެ މިވެނި އެވެނި ކަމެއް ކޮށް އުޅޭ މީހެއް، އެތައް ބައިވަރު ކަންތައްތަކެއްގެ ވާހަކަ އެކަލޭގެފާނު އަރިހުގަ ދެންނެވެނީ. އަދި ޞަދަޤާތްކޮށް އުޅޭ މީހެއް. އެހެންނަމަވެސް، އޭނަގެ ދުލުން، އޭނަގެ ބަހުން، އޭނަގެ ޖީރާނުންނަށް، އޭނަގެ އަވަށްޓެރިން ނުބައިކޮށް ހިތާ އުނދަގޫކޮށް އުޅޭ މީހެއް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، لا خير فيها، އެނޫން މީހާގަ ހެވެއް ހެޔޮކަމެއް ނުވޭ. އޭގެ މާނައަކީ ތިޔަ ފާހަގަކުރެއްވި ކަންތައްތަކަކީ އެހުރި ނުބައިކަމާ އަޅާ ބަލާއިރުގަ އެއްވެސް ކަމެއް ނޫނޭ. އެ ނުބައިކަން މާ ބޮޑޭ އޭނާ ކިބައިން ތި ފާހަގަކުރި ހެޔޮކަންތައްތަކަށް ވުރެ. لا خير فيها، هي من أهل النار. އެކަނބުލޭގެ ވާހުށީ ނަރަކައިގެ އަހުލުވެރީންގެ ތެރެއިން. އޭގެ މާނައަކީ އެކަންކަމަކީ ޙަރާމް ކަންތައްތަކެއް، އެކަންކަމުން އޭނާއަށް ނަރަކައިގެ ޢަޒާބު ލިބޭނެ. قالوا، ދެން އެބޭކަލުން ދަންނަވަނީ، وفلانة تصلي المكتوبة وتصدق بأثواب. މިވެނި އަންހެނެއްގެ ވާހަކަ، ކޮންމެސް އެހެން އަންހެނެއްގެ ވާހަކަ މާތް ދެއްކި. އޭނައަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ މީހެއް. އަދި އޭނައަކީ ޞަދަޤާތްކޮށް އުޅޭ މީހެކޭ. އެއީ ފުށުގެ ބާވަތަކުން ހަދާ އުޅޭ ފޮނި ކާއެއްޗެއް މި އަސްވާރަކީ. ފުށާ ކިރާ އެއްކޮށްގެން ހަދާ އުޅޭ ކެއުމުގެ ބާވަތެއް ކަމަށް މި ޝަރަޙަ ފޮތްތަކުގަ ލިޔެފަ. އޭގެ މާނައަކީ އެއީ މާ ބޮޑު އެއްޗެއް ނޫން، އެ ޒަމާނު ކާ އުޅޭ ފުށާ ކިރާ އެއްކޮށް ހަދާ އުޅޭ ކާއެއްޗެއް. އެއީ ޞަދަޤާތްކޮށް އުޅޭ. ދީނާރެއް ދިރުހަމެއް ބައިވަރު ފައިސާތަކުން ޞަދަޤާތް ކުރާ ވާހަކައެއް ނޫން. އޭނާ ހަދާ ކާ އެއްޗަކުން އޭނާ ޞަދަޤާތްކޮށް އުޅޭ. ދެން އޭނާ މި ކުރާ ކަމަކީ އޭނައަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ މީހެއް. ولا تؤذي أحدا. އަދި އޭނާ އެއްވެސް މީހަކަށް އުނދަގުލެއް ނުކުރޭ. އޭނާގެ ފަރާތުން އެއްވެސް މީހަކަށް އުނދަގުލެއް ނުކުރޭ. فقال رسول الله صلى الله عليه وسلم: هي من أهل الجنة. ޙަދީޘް ކުރެއްވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އަންހެން މީހާއީ ސުވަރުގަވަންތަވެރިންގެ ތެރެއިން ވާ މީހެއް. އެހެންވީމަ އޭނާއަކީ މިތާ ފަހުން މި ބަޔާންކުރަން އަންހެން މީހާއަކީ ފަރުޟު ކަންތައްތައް ކުރާ މީހެއް. ރޭގަނޑު ރޭއަޅުކަން ކުރުމެއް، ސުންނަތް ރޯދަ ހިފުމެއް، މީގެ އެއްވެސް ކަމެއް ވާހަކައެއް ނެތް. ފަރުޟު ނަމާދު ކުރާ މީހެއްގެ ވާހަކަ. ދެން އޭނާއަށް ޖެހުން ލިބުނު ކާއެއްޗެއް އޭނާ ޞަދަޤާތް ކުރޭ. އެކަމަކު އޭނާ އެއްވެސް މީހަކަށް އޭނާގެ ފަރާތުން އުނދަގުލެއް ނުކުރޭ. ޙަދީޘް ކުރަނީ އޭނާ ވަނީ ސުވަރުގަވަންތަވެރިން ތެރެއިން. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ފަރާތުން މީހުންނަށް އުނދަގޫ ކުރުމަކީ ވަރަށް ބޮޑު ފާފައެއް. އަޅުގަނޑުމެންގެ ފަރާތުން މީހުންނަށް ނާމާންކަން ފޯރުކުރުމަކީ އެއީ ވަރަށް ބޮޑު ފާފައެއް. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ފަރާތުން މީސްތަކުން މުދަލާއި، އަބުރާއި، ޢިއްޒަތާއި، ކަރާމަތަށް، ފުރާނައަށް އަމާންކަން ލިބިގެން ވުމަކީ ވަރަށް ބޮޑު ހެޔޮކަމެއް. އެއީ އަލްމުއުމިނަށް އީމާންވާ އީމާނުގެ އަހުލުވެރިން ކިބާގަ ހުންނަން ޖެހޭނެ. ﷲ އަލްމުއުމިނު ކަމުގަ ވީ. އަޅުގަނޑުމެންނަކީ އަލްމުއުމިނަށް އީމާންވާ، އަދި އަޅުގަނޑުމެންނަށް މި ކިޔަނީވެސް އަލްމުއުމިން، މުއުމިނުންނޭ. ﷲ ގެ އިސްމުފުޅަކުން ނަން މި ދެވެނީވެސް. އެކަލާނގެއީ އަލްމުއުމިން، އަލްމުއުމިނަށް އީމާންވާ އަހުލުވެރިންނަށް މި ކިޔަނީ މުއުމިނުންނޭ. އެހެންވެއްޖެއްޔާ އެކަލާނގެ، އެކަލާނގެ ޙަޟްރަތުން އެންމެހާ ތަކެއްޗަށް އަމާންކަމާ ރައްކާތެރިކަން ދެއްވާފައިވީ ހިނދުގަ، އެ މަތިވެރިވަންތަ ފަރާތަށް އީމާންވާ، އީމާނުގެ އަހުލުވެރިން ވެސް ވާން ޖެހޭނީ، އެބައިމީހުންގެ ވަށައިގެން ދިރިއުޅޭ އެންމެހާ ފަރާތްތަކަށް އަމާންކަމާއި ރައްކާތެރިކަން ދީފައިވާ ބަޔަކަށް. އެއީ އަލްމުއުމިނަށް މި އިސްމުފުޅަށް ޙަޤީޤަތުގަ އީމާންވާ ކަމުގަ ވާނަމަ، ޢަމަލު ކުރަން ޖެހޭނެ ގޮތެއް. އެހެން ބަސްފުޅެއްގަ މި މައުޟޫޢުގަ ވާރިދުވެގެން އައިސްފަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، والله لا يؤمن، والله لا يؤمن، والله لا يؤمن. ﷲ ގަންދީ ވިދާޅުވަމޭ އެމީހަކު އީމާނެއް ނުވޭ. ﷲ ގަންދީ ވިދާޅުވަމޭ އެމީހަކު އީމާނެއް ނުވޭ. ﷲ ގަންދީ ވިދާޅުވަމޭ އެމީހަކު އީމާނެއް ނުވޭ. ތިން ފަހަރު ޙަދީޘް ކުރެއްވި. والله لا يؤمن، والله لا يؤمن، والله لا يؤمن. ދެން ދެންނެވުނު، قيل ومن يا رسول الله؟ އޭ ﷲ ގެ ރަސޫލާ، ކާކު ހެއްޔޭ އީމާން ނުވަނީ؟ އެމީހެއްގެ ސިފަ ބަޔާންކޮށްދޭށޭ، ކޮންފަދަ މީހެއް ހެއްޔޭ އީމާން ނުވާ ވާހަކަ ތި ބަޔާން ކުރައްވަނީ؟ قال الذي لا يأمن جاره، الذي لا يأمن جاره بوائقه. ޙަދީޘް ކުރެއްވީ، އެއީ އެމީހެއްގެ ނުބައިކަމުން އެމީހެއްގެ އަވަށްޓެރިން ސަލާމަތް ނުވާ މީހާ. އެމީހެއްގެ ނުބައިކަމުން އެމީހެއްގެ އަވަށްޓެރިން ސަލާމަތް ނުވާ މީހާ އީމާނެއް ނުވޭ، އީމާންކަމާގެން ވަޑައިގެން ސާހިބާ ޙަދީޘް ކުރައްވަނީ ތިން ފަހަރު ﷲ ގަންދެއްވި. އެހެން އަވަށްޓެރިންނަށް އުނދަގޫ ކުރުމަކީ، އެއީ ވަށައިގެންވާ ފަރާތްތަކަށް ތިމާގެ ފަރާތުން ނާމާންކަން އޮތްކަން ދޭހަކޮށްދޭ ކަމެއް. އަވަށްޓެރިންނަށް އުނދަގޫ ކުރޭ ބައިވަރު ގޮތްތައް އެބަހުރޭ. އެއީ ހަމައެކަނި އެމީހުންނާ ދިމާ އެއްޗެހި ގޮވުމެއް ނޫން. ކޮންމެ ދުވަހަކު އެމީހަކާ ޒުވާބު ކުރުމެއް ވެސް ނޫން. އެތައް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި އަވަށްޓެރިންނަށް އުނދަގޫ ކުރޭ. އަޅުގަނޑުމެންގެ އާދަކާދައިގެ ތެރޭގަވެސް، އަޅުގަނޑުމެން ދިރިއުޅޭ ވެށީގެ ތެރޭގަވެސް. އަޅުގަނޑުމެން މާލޭގަ ދިރިއުޅޭއިރުވެސް އެބަ ފެނޭ ހަމަ ކުނި އެއްޗެހި އަޅާ ހުންނަ ތަންތަން. ތަނެއްގަ ހުސްތަންކޮޅެއް އޮވެއްޖިއްޔާ އެއީ ކުނި އަޅާ ތަނެއް. އެކި ބާވަތްބާވަތު ކުންޏާ އެއްޗެހި ގޭގެ ދޮރުމައްޗަށާ، ގުދަން ގުދަން ދޮރުމައްޗަށާ، ކަންކަން މައްޗަށާ އުކާ ހުންނަ. އެއީ ހަމަ އަޅުގަނޑުމެން ތެރޭ ދިރިއުޅޭ މީހުން ކޮށްފަ ހުންނަ ކަންކަން. އޭގެ ސަބަބުން މުސްލިމުންނަށް އުނދަގޫވޭ. އަދި މުސްލިމުން ކީއްކުރަންތޯ، އިންސާނުން ކީއްކުރަންތޯ، މަލާއިކަތުންނަށް އުނދަގޫވޭ. އީމާނުގެ އަހުލުވެރިންނަށް އުނދަގޫވާ، އާދަމް ދަރިންނަށް އުނދަގޫވާ ކޮންމެ ކަމަކުން މަލާއިކަތުންނަށް އުނދަގޫވާ ކަމުގަ ޙަދީޘް އެބައޮތް. އެހެން އަޅުގަނޑުމެން އަތްތަކުން އެ އަމާންކަން ނެތީ އޭގެ މާނައަކީ. މަތީ ބުރިބުރިއަށް ހިއްލާފަ ހުންނަ ގޭގޭގެ މީސްމީހުން ގޭ ކުޑަދޮރުން އުކާ ކުނި ކޮތަޅު އެއްޗިހި ވަށައިގެން ހުންނަ ގޭގޭ ފުރާޅުމައްޗެއްގަ. އެމީހުން ކުނިގޮނޑު އެއީ. އެމީހުން ގެމައްޗަށް އުފުލާ ހުރީމަ، އެމީހުން އުކަނީ ފާޚާނާގެ ފެން، މި ފެންލައިޓުން ވެސް އުކަނީ، އުކާ ހުރިހާ އެއްޗެއް ވަށައިގެން ހުންނަ ގޭގޭ ފުރާޅުމައްޗަށް ބޭރެނީ. ސިނގިރޭޓް ވެސް އުކަނީ، ހުސް ފުޅި ވެސް އުކަނީ، އުކަންޖެހޭ ހުރިހާ ކުންޏެއް މި އުކަނީ. މިހެން ގޭގޭ ވައިގޮޅި ތެރޭ އެންމެ ތިރީގަ ހުންނަ ގޭގެ މީހުންގެ އެތެރެއިން ކުޑަދޮރު ހުޅުވާލީމަ ކުޑަދޮރު ރާސްތާ ކުނިތައް މިއަންނަ. އެއީ މަތީގަ އުޅޭ ހުރިހާ މީހުން ކުނިގޮނޑު މިވަނީ ވައިގޮޅި. އެމީހުންނަކާ ހަމަ ކުންޏެއް ނުފޯރާ، އެމީހުން މި އުކަނީ ކުނި މައްޗަށް. އެޅީމަ ތިރީގަ ހުންނަ ގޭގެ ދޮރުމަތީ ހުރިހާ ކުންޏެއް މިވަނީ. ނުބައި ވަސްވެސް ދުވަނީ. މަތީގަ ހުންނަ ގޭގެ ބެލްކަނީގަ ހުންނަ އެއްޗިއްސަށް ގަސްގަހާގެއްސަށް ފެންދިނީމާ، ތިރީގަ ހުންނަ ގޭ ހިއްކަ ވަރާފަ ހުންނަ ހުރިހާ އެއްޗެއް ކިސަޑު މި އޮންނަނީ. އެމީހުން ހަމަ ގަސް ހައްދަނީ ބެލްކަންޏަށް ފެންދީގެން. ވަށައިގެން ގަސް ބަރިޖަހައިގެން ހައްދަނީ، ތިރީގަ ހުންނަ ގޭ އެއްކަލަ ޔުނީފޯމާ އެއްޗެހި ކިލާގެން އެމީހުންނަށް ފެންދިނުން. އަޅުގަނޑުމެން މިއުޅެނީ އެއް ގެއެއްގަ އުޅޭހެން އެތައް ބައިވަރު ގޮތަކުން މިތިބެނީ ގުޅި ލާމެހިފަ. ހަމަ ކުރާ ވަރަށް ކުޑަކުޑަ ކަމަކުން ވެސް އުނދަގޫ ވެދާނެ. އަނެއް މީހާ ބުނާކަށް ނުވެސް ކެރޭނެ އުނދަގޫވާ ވާހަކައެއް. ޒުވާބު ކުރާކަށް ނުވެސް ކެރޭނެ އުނދަގޫވޭ ކިޔާ. އެހެން ނަމަވެސް އުނދަގޫވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ އަޅުގަނޑުމެން ވަށައިގެން އުޅޭ ހަމަ އެއްވެސް މީހަކަށް، ހަމަ އެއްވެސް މީހަކަށް އަޅުގަނޑުމެން ފަރާތުން އުނދަގުލެއް ތުރާލެއް ނުކޮށް ވޭތޯ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންނަކީ މުއުމިނުން، އަޅުގަނޑުމެންނަކީ އީމާނުގެ އަހުލުވެރިން. އަދި އެނޫންވެސް މަގުމަތީ ދުއްވާ ހިނގާބިނގާ އުޅޭ މީހުންނާ އެނޫންވެސް ބައިވަރު ވާހަކަތައް އަޅުގަނޑުމެން އެންމެންވެސް އެނގޭ ހަމަ އުނދަގޫވާ ބާވަތު ކަންތައްތައް އަޅުގަނޑުމެން ތެރޭ ވެގެން އެބަދޭ. އެކަންކަމަށް އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހާ ބޮޑަށް ބައްލަވާ އަޚްލާޤީ ސިފައެއް އެކަމަކު އީމާންކަމާ ގުޅުވާފަ. والله لا يؤمن، والله لا يؤمن، والله لا يؤمن. އީމާނެއް ނުވޭ ޙަދީޘް ކުރައްވަނީ. އޭގެ މާނައަކީ އެމީހެއްގެ އީމާންކަން ފުރިހަމައެއް ނުވޭ މިފަދަ ސިފަތައް އޭނާގެ ހުރި މީހުން. އޭނާގެ އަވަށްޓެރިންނަށް އަމާންކަން ލިބޭ. ކުރިމަތީ ހުންނަ އެޕާޓްމަންޓުގަ ދިރިއުޅޭ މީހުން ތިމަންނަމެންގެ އެޕާޓްމަންޓުން ވައްކަން ކޮށްފާނޭތީ ބިރުން މިތިބެންޖެހޭ. ކޮބާތޯ އަވަށްޓެރިންގެ އަމާންކަން؟ ދުރުން އައިސް ބަޔަކު ވައްކަން ކޮށްފާނޭތީ އެއްނޫން. ކުރިމަތީ އުޅޭ އެޕާޓްމަންޓް މީހުން އަހަރެމެންގެ ވައްކަން ކޮށްފާނޭތީ. މުސްލިމުންނޭ، އީމާނުގެ އަހުލުވެރިންނޭ. އަސްލު ހަގީގަތަކީ ކުރިމަތީގަ މީހުން އުޅޭތީ އަހަރުމެން ހިތްހަމަޖެހުން. އެމީހުން އުޅެނިކޮށް އެހެން ބަޔަކަށް މިތަނަށް ނުވަދެވޭނެ ކަމަށް އަހަރުމެން ގަބޫލު ކުރޭ. އެކަމަކު ފުރަތަމަ އަންނަން މި ބިރުގަންނަނީ އެންމެ ކައިރިން ޖެހިގެން ހުންނަ މީހާގެ އުނދަގޫ ތިމާއަށް ޖެހިދާނެ. އެހެން މީހުން ކިބައިން ރައްކާތެރިކަން ދޭން ޖެހޭ މީހާ އެކަމަކު އޭނާގެ ފަރާތުން އައިސްދާނެ ބިރަކުން އެބަ ނާމާންކަން އޮވޭ. ކައިރި ހުންނަ ގޭގައި މީސްމީހުން ނުބައި އެއްޗެހި ކިޔާފާނެ، ލަވަ ޖަހާފާނެ، އަޑުގަދަ ކޮށްފާނެ، އެކަހަލަ ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެން ތެރޭގަ ވެގެން އެބަދޭ. އެހެންނަމަވެސް އެއީ ހައްތާވެސް ހަމަ އަވަށްޓެރިންނަށް އުނދަގޫ ކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. އެއީ އަލްމުއުމިން، މި މަތިވެރި އިސްމުފުޅަށް އީމާންވާ، އީމާނުގެ އަހުލުވެރިން އެފަދަ ކަންކަމުން ރައްކާތެރިވާންޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅެއް އަޅުގަނޑުމެން ތެރޭ ވަރަށް މަޝްހޫރު ބަސްފުޅެއް މިއީ. المسلم من سلم المسلمون من لسانه ويده، والمؤمن من أمنه الناس على دمائهم وأموالهم. ޙަޤީޤީ މުސްލިމަކީ އެމީހެއްގެ ދުލާއި އަތުގެ ނުބައިކަމުން އެހެން މުސްލިމުން ސަލާމަތްވެގެންވާ މީހާއެއް. والمؤمن، ޙަޤީޤީ މުއުމިނަކީ، من أمنه الناس على دمائهم وأموالهم، މީހުންގެ ފުރާނަޔާއި މުދަލަށް އެމީހެއްގެ ފަރާތުން އަމާންކަން ލިބިގެންވާ މީހާއޭ ޙަޤީޤީ މުއުމިނަކީ. އެހެންވީމާ އަޅުގަނޑު ވަށައިގެން ދިރިއުޅޭ އެންމެން އިސްލާމުން މުއުމިނުން އެއީ. އެންމެންނަށް އަޅުގަނޑުމެން އެމީހުންގެ މުދަލާ، އެމީހުންގެ ފުރާނަޔާ، އެމީހުންގެ ތަކެއްޗަށް އެންމެން އަމާންކަން ދީފިއްޔާ މުޅި މުޖްތަމަޢު ވާނީ އަމާން ތަނެއް. އެހެންނަމަވެސް ހިތާމަޔަކީ އަޅުގަނޑުމެން ތެރޭގަ އެގޮތަކަށް ނޫން ކަންކަން މި އޮންނަނީ. ތިބޭފުޅުން އަޅުގަނޑު އަދިވެސް މި އިންނަނީ ހަމަ ގަބޫލުކުރަން ދަތިވެފަ، ރޭގަ އަޅުގަނޑަށް މި ނޫސްތަކުން ފެނުނު ސުރުޚީއެއް. މާލޭގަ ޖަމާލުއްދީން ސްކޫލް ކައިރި ހުރި މީހަކު ގަދަކަމުން ހިފަހައްޓައިގެން އޮލިމްޕަސް ކައިރީ ހުރި އޭޓީއެމްއަކަށް ގެންގޮސްގެން އެމީހެއްގެ އަތުން ގަދަކަމަށް ރުފިޔާ ނަގައިގެން ފޭރިގެން ވާހަކަ ލިބުނު. އަޅުގަނޑު އަދިވެސް މިއިންނަނީ އޭތި ގަބޫލު ކުރަން ކިހިނެއް އިން ކަމެއްބާވައޭ. ރޯމާ ދުވާލު އެތައް ހާސް ބަޔަކު އުޅޭ މާލޭ. އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއް ހިނގާފައި ކަމެއް. އަޅުގަނޑަށް އަދި ތަންކޮޅެއް ދަތި އެހާ ދުރުން ދުވާލު ގަޑީގަ މީހުން ގަދަކަމުން ގެންގޮސްގެން ފޭރޭ ކަހަލަ ހާދިސާއެއް ހާލަތަކަށް އަޅުގަނޑުމެން ހާލަތު ހިނގާދާނެ. އެހެންނަމަވެސް އެ ޚަބަރު އަޅުގަނޑުމެން ދުށިން. ކިހާ ނުރައްކާވީމަތޯ؟ މީހުން މަގުމަތީ ދިރިއުޅެނިކޮށް، މުސްލިމުން މުސްލިމުން އަތުހިފައިގެން ގަދަކަމުން ގޮސް ތަންތަނަށް ވައްދާ އެމީހުން ރުފިޔާކޮޅާ އަތުލާފަ ދޫކޮށްލަނީ. މުސްލިމުން ވިޔަސް، ޣައިރު މުސްލިމުން ވިޔަސް، އަޅުގަނޑުމެން ވަށައިގެން ދިރިއުޅޭ އެންމެންނަށް އަޅުގަނޑުމެން އަމާންކަން ދޭން ޖެހޭ. އީމާނުގެ އަހުލުވެރިން އިސްލާމުން އެއްގޮތަކަށް ހުއްދައެއް ނުވާނެ މިފަދަ ކަންތައްތައް ކުރާކަށް. އަޅުގަނޑުމެން ވާން ޖެހޭނީ ދީނުގެ ފަރާތުން އެނގިފަ މިފަދަ އިރުޝާދުތަކަށް ތަބާވެ، އަޅުގަނޑުމެން މަރުވާނެ، ޤިޔާމަތް ދުވަސް ދެން ހިސާބު ބެއްލެވޭނެ، ޖަޒާ ދެއްވޭނެ، ހުރިހާ އެއްޗަކަށް އަޅުގަނޑުމެން އީމާންވާން އެނގިއްޖެއްޔާމު އަޅުގަނޑުމެން ޖެހޭނެ އެހެނިހެން މީސްމީހުން ޙައްޤުތައް ކަށަވަރު ކުރަން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަލްމުއުމިން މި އިސްމުފުޅަށް އީމާންވާ އީމާނުގެ އަހުލުވެރިން އަނެކުންނަށް އަމާންކަން ދޭ އެއްވެސް މީހެއްގެ ތިމާގެ ފަރާތުން ބިރުވެރިކަމެއް ނާމާންކަމެއް އެއްކަމުގެ އިޝާރާތެއް ނުގެނުވާނެ. އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ މީހުން ސިއްސުވާލުމާ، ބިރުގެންނެވުމާ، މިކަހަލަ ކަންތައްތަކަކީ ހަމަ ސަމާސާއަށް ވެސް ކުރާ ކަންތައް. އެކަމު ކިތައް މީހުންތޯ ތިބީ ކުއްލިއަކަށް ބިރުގަންނަވާލާގެން ނަފްސާނީ ބަލި ޖެހި؟ ކުޑަ ކުދިން ކުއްލިއަކަށް ހަމަ ސިއްސާލާ ހިސާބު ފެރިސް، އެ ހިސާބު ފެރި މުޅި މީހާއެކު ބަލި މީހަކަށް ދިމާ. ކުޑަކުދިން ބޮޑެތި މީހުން ވެސް ސަމާސާ ސަކަރާތް ޖެހުން ވެސް ހުންނާނެ ވަކި އުސޫލެއް އިވޭ. ހިނގާފަ ހުރި ހާދިސާތައް އަޅުގަނޑުމެން ތެރޭ އެބަހުރި ވަރަށް ގިނަ މީހުން އެކަހަލަ އުނދަގޫތައް ޖެހިފަ. ސަމާސާގެ ތެރޭ ވެސް ބިރުގެންނެވުން. މީހުން އެއްޗިހި ހޮރުން. އެވެސް މީހުން ސަމާސާ ކުރާ. މީހެއްގެ ވޮލެޓް ހޮރުވާފަ މޭނަ ކުއްލިއަކަށް ކިހާ ހާސްވާނެތޯ، ކިހާ ކަންބޮޑުވާނެ. މީހެއްގެ ފޯނު ހޮރުވާފަ ދިޔަ 12,000 ފޯނު ހޮރުވާފަ ކަންބޮޑުވާނެ، ހާސްވާނެ އެއްނު. އެކަމު މުސްލިމުން ނުވާނެ އެވަރު ކަމެއް ވެސް މީހާ ކަންބޮޑުވާ ޒާތު ކަމެއް ކޮށްގެން. އެއްފަހަރެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ އަޞްޙާބު ބޭކަލުން ކުރެއްވި ދަތުރެއްގަ ޞަޙާބީ ބޭކަލުން ތެރެއިން ބޭކަލަކަށް އަވަހާރަފުޅު ލެއްޕެވުމުން އެބޭކަލެއްގެ އަތުގައިވާ ގެންގުޅުއްވި ވާގަނޑެއް ބަޔަކު މި ނަގަނީ. އަތުލައިގަންނަނީ. ނިދިޖެހި. ކުއްލިއަކަށް އެއްކަލަ ޞަޙާބީ ބިރު މި ގަންނަނީ. އެކަމާ ކަންބޮޑުވަނީ، ހާސްވަނީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރޭ، لا يحل لمسلم أن يروع مسلما. މުސްލިމަކަށް ޙަލާލުވެގެން ނުވޭ މުސްލިމަކަށް ބިރުދެއްކުން. މުސްލިމަކު ބިރުގަންނަ އެއްވެސް ކަމެއް ކުރުން މުސްލިމަކަށް ޙަލާލުވެގެން ނުވޭ. لا يحل، لا يحل މާނައަކީ ޙަލާލުވެގެން ނުވޭ. لمسلم، މުސްލިމަކަށް، أن يروع مسلما، އަނެއް މުސްލިމަކު ބިރުގަންނަ ފަދަ ކަމެއް ކުރުން މުސްލިމަކަށް ޙަލާލުވެގެން ނުވޭ. އޭގެ މާނައަކީ ޙަރާމް ކަމެކޭ. އެހެން އަޅުގަނޑުމެން ނުވާނެ ސަމާސާއަށްވެސް މީހުން ބިރުގަންނަވާކަށް އަސްލު ހަގީގަތުގަ. އެއީ އެކި މީހުންނަށް ވާނެ އެކި ގެއްލުން. އަނެއްކާ މިކަހަލަ ހާލަތްތަކަކީ ބައެއްފަހަރަށް ސަމާސާ ވިހަވެ، ޢަދާވާތްތެރިކަމެއް ތަޅާފޮޅުން އުފެދި، މިކަހަލަ ބައިވަރު ސަކަރާތްތައް އެބަ ހިނގާ އަޅުގަނޑުމެން ތެރެއިން ބާވަތު ކަންތައްތައް ވެސް. މުސްލިމަކު ކުއްލިއަކަށް ނަމަވެސް ބިރުގަންނަވާލުން، ސިއްސުވާލުން ބާވަތު ކަންތައްތަކީ އަޅުގަނޑުމެން ދުރުވެ ރައްކާތެރިވާން ޖެހޭ ކަމެއް. ކޮބާތޯ ހަތިޔާރުން ބިރުދެއްކުން؟ ބަނދެގެން މީހުން ހިފަހައްޓާ ގަދަކަމުން މީހުންނަށް ބިރުދައްކާ ކަންތައް ކުރުން. މިކީ އަތުގަ އޮންނަ ވާގަނޑު އަތުލާ ސަމާސާ ކުރާ ކަންތައްތަކުގަ އެދި ކޮބާތޯ މީހުންގެ ތިއްބާ ހިފަހައްޓާގެން ހަތިޔާރު ދައްކާގެން ކަޓަރު ދައްކާގެން ބިރުދެއްކުން ކިހާ ނުބައިވާނެ. މުސްލިމުންނަށް ޙަލާލުވެގެންނޭ މުސްލިމުންނަށް ބިރުދައްކާ. އޭގެ މާނައަކީ މިތާނގަ ފަހަރެއްގަވެސް އަޅުގަނޑު މާނަކޮށްގެން ނުވާނެ މުސްލިމުންނަށް ޣައިރު މުސްލިމް ބިރުދެއްކުމަކީ ޙަލާލު ކަމެއް. އެންމެ މުރާދަކީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ދިރިއުޅެމުންދާ އެހެނިހެން ފަރާތްތައް، އޭގެ މާނައަކީ ޣައިރު މުސްލިމުން ކަމުގައިވިޔަސް، އެމީހުންނަކީ އަޅުގަނޑުމެން ތެރެއަށް އަމާންކަމުގެ އަހުދެއް ހިފައިގެން އަރާ ތިބޭ ބައެއް. ވިސާ ކަމުގައިވެސް، އަދި އެހެން އެއްޗެއް ކަމުގައިވެސް ދައުލަތުން އަމާންކަން ދީގެން ވަދެ ތިބޭ ބައެއް އެމީހުންނަކީ. މުސްލިމުންނަކީ އަމާންކަން ދިނުމަށްފަހުގަ ޚިޔާނާތްތެރިވާ ބައެއް ކަމަށް ވެގެން ނުވާނެ. އެއްވެސް ހާލެއްގަ މީހުންނަކީ އަޅުގަނޑުމެން ތެރޭގަ އެމީހުން މުދަލާއި، ފުރާނަޔާއި، ތަކެއްޗަށް އަމާންކަން ލިބިގެންވާ ފަރާތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މާނަ އިތުރަށް ކަށަވަރު ކުރައްވާ މިފަދަ ގޮތަކަށް އަހަރުމެން ތެރޭގަ ނާމާންކަން ފެތުރިގެން ހިނގާދާނެ، ޢަދާވާތްތެރިކަން ފެތުރިގެން ހިނގާދާނެ، ހުރިހާ މަގެއް ވަނީ ބަންދު ކުރައްވާފަ. އެއީ އަލްމުއުމިނަށް އީމާންވާ އަހުލުވެރިން ރައްކާތެރިވާން ޖެހޭ. ޙަދީޘްގައި، لا يشير أحدكم على أخيه بالسلاح، ތިބާމެންގެ ތެރެއިން އެއްވެސް މީހަކު އޭނާގެ އަޚާޔާ ދިމާޔަށް ހަތިޔާރެއް ހަތިޔާރަކުން އިޝާރާތްކޮށް، ހަތިޔާރެއް ދިއް ނުކުރައްޗޭ. فإنه لا يدري لعل الشيطان ينزغ في يده فيقع في حفرة في النار. އެހެނީ ފަހެ އޭނާއަކަށް ނޭނގޭ، ޝައިޠާނާ އޭނާގެ އަތުގެ ތެރެއަށް ބާރުލާ، ނަރަކައިގެ އަނދަވަޅަކަށް އޭނާ ވެއްޓިގެން ގާދާނެ. އެއީ މީހަކާ ދިމާލަށް ވަޅިއެއް ދިއްކުރަނީ، ޚަންޖަރެއް ދިއްކުރަނީ، ތޫނު އެއްޗެއް ދިއްކުރަނީ، އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެ ކިހާ ހިސާބުން ކަމެއް ހުއްޓޭނީ. މީހާ ދިއްކޮށްލަނީ ޖަހާކަށްނު، އެހެންނަމަވެސް ޖެހެނީ. ނޫނީ އަނެއްކާ ރުޅިއަންނަނީ ހިސާބު ފެށި. ހިސާބު ޝައިޠާނާ މި ދޭތެރެއިން ވަދެ މީނާ މަޅާލީމަ އަނެކަކުވެސް ތަޅާފޮޅަން ފައްޓާ. ހިސާބު ފެށި ހަމަ ހަގީގަތުގައިވެސް އެމީހުން އެބަ ހަތިޔާރާ ހަމަޔަށް ދޭ. ތަޅާފޮޅުން ގަތުލާ ހަމަޔަށް އެބަދޭ. އަދި ކުރިން ދެންނެވިހެން އެފަދަ އެއްޗެއް މަޅާލާފިކަމުގަ ވާނަމަ، ޝައިޠާނާ އޭނާގެ އަތުގެ ތެރެއިން ބާރުލާ، އެ އަނެކާ އަނެއް މުސްލިމް އަޚާޔާ ހަމަޔަށް ފޯރުކޮށްފާނެ. އެފަދަ ހާލަތެއްގަ ތިމާ ނަރަކައިގެ އަނދަވަޅަކަށް ވެއްޓިގެން ދެނީ ތިމާގެ މުސްލިމް އަޚާޔަށް ދޭ އަނިޔާވެސް. އެމާ ހަތިޔާރު އިޝާރާތް ކުރުން. އިޝާރާތް ކުރުން ވެސް އެކަލޭގެފާނު ނަހީ ކުރައްވާފަ. އިޝާރާތް ކުރުން ވެސް ނަހީ ކުރާފަ. ކޮބާތޯ އެއީ؟ އަނެކާގެ ގައިގަ ނުޖަހާނެކަން ގަބޫލު ކުރެވޭ ފަދަ ގާތް މީހެއްކަމުގަ ވިޔަސް. ބައެއް ރިވާޔަތުގަ އައިސް އެމީހަކީ ތިމާޔާ އެއްބަނޑު އެއްބަފާ އަޚެއްކަމުގަ ވިޔަސް އެމީހަކާ ދިމާއަށް އެއްޗެއް ދިއް ނުކުރައްޗޭ. އެއީ އެއްބަނޑު އެއްބަފާ އަޚަކާ ދިމާލަށް ދިއްކުރިޔަސް ހަމަ ޔަގީންތަ ނުޖަހާނެ. އަސްލަކީ ދުރުމީހަކާ ދިމާއަށް އެއްޗެއް ދިއްކުރީމަ އަދި ޖެހުމުގެ ނިޔަތެއް އޮތަސް ތިމާގެ އެއްބަނޑު އެއްބަފާ އަޚަކާ ދިމާލަށް އެއްޗެއް ދިއް ނުކުރާނެ ޖަހާ. އެހެންނަމަވެސް އެފަދަ ޔަގީންކަމެއް، އެފަދަ ކަށަވަރުކަމެއް އޮތަސް އެމީހަކީ ތިމާގެ އެއްބަނޑު އެއްބަފާ އަޚެއްކަމުގަ ވިޔަސް ހަތިޔާރެއް ތޫނު އެއްޗެއް އެ މުސްލިމަކާ ދިމާއަށް ދިއް ނުކުރައްޗޭ. އެމެކަން ބާޒާރުތަކުގަ އުޅޭއިރުގަސް، ކުރީ ޒަމާނުގަ މީހުން ކަނޑި އެލުވައިގެން އުޅޭއިރުގަ، ހަތިޔާރު ހިފައިގެން އުޅޭ ޒަމާނުގަސް، ބާޒާރު ތެރޭ އުޅޭއިރުވެސް، އިރުޝާދު ދެވިފައިވަނީ އެ އުރަ ކަނޑި އެކަކު އަނެކަކަށް ބަދަލުކުރާށޭ، އުރައެއް ލާފަ ދޭ. އަދި އެ ދުނި ލޮންސި ކަހަލަ އެއްޗެއް ގެންގުޅޭއިރުވެސް މުސްލިމުންނަށް އެ ހެރިދާނެތީ އެ ކޮޅުގަ އަތްއަޅައިގެން އެއްޗެއް އަޅާ އުނދަގޫ ނުވާގޮތަށް ގެންގުޅެން އިރުޝާދު ދެވިފައިވަނީ. މުސްލިމަކަށް އެއިން ކިރިޔާވެސް ހާނިކައެއް ގެއްލުމެއް ލިބިދާނެ. އެމަ ޝައިޠާނާ މިފަދަ މަގުތަކަށް މަގުދައްކާ މީހުން ތެރޭގަ ޢަދާވާތްތެރިކަން ފަތުރާ އަދި ހަގީގަތުގަވެސް މީހުންނަށް ތިމާ ގެންގުޅޭ އެއްޗަކުން ގެއްލުމެއް ލިބިދާ ފަދަ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. އަލްމުއުމިން، މި ސިފަފުޅަށް އީމާންވާ، މި އިސްމުފުޅަށް އީމާންވާ އެއްވެސް މުސްލިމް އަޚަކު. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، އަމާންކަމުގެ ނިޢުމަތަކީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެ ނިޢުމަތް ނޭނގޭނެ އަމާންކަމުގަ ދިރިއުޅޭ ބަޔަކަށް. ﷲ ރަޙްމަތުން އަޅުގަނޑުމެންގެ މި ގައުމަކީ ނިސްބަތުން އެހެން ގައުމުތަކާ ބަލާ އަދިވެސް ހަމަ ވަރަށް އަމާން ތަނެއް. މާލޭގަ ބައެއްކަހަލަ ކަންކަން ހިނގިޔަސް އަތޮޅުތެރެ ރަށްތަކަށް ދިޔައިމަ ފެންނާނެ އެ އަމާންކަމުގެ ނިޢުމަތް. މަސޭ ކުރާ މީހުން، ވަޑާން ކުރާ މީހުން، ކީހާ، ރޮންދާޔާ، ގެންގުޅޭ މެޝިންތަކާ ހުރިހާ އެއްޗެއް ބަހައްޓާފަ ދަނީ އެތަނުގެ ދޮރެއް ދޮރުފަތެއް ނުވެސް ހައްދަވާ. އޭނަގެ ވިސްނުމެއް ނެތް އެތާ ދޮރުފަތް ޖަހާކަށް ވެސް. މީހުން މަސޭ ކުރާ ބޮޑެތި ގުދަންތައް އެއްކޮށް ހުޅުވާފަ އެހުންނަނީ، ހަތަރުދަމު ނިދާފަ އެތިބެނީ، އެއީ މީހެއްގެ މުދަލަކަށް އެއްޗަކަށް ގެއްލުން ނުވާނެކަން އަމާންކަން ލިބި. ކިހާ މަތިވެރި އަމާންކަމެއް. މިސްކިތުގެ ބޭރުގަ އަޅުގަނޑު ދުށިން މި ރާއްޖޭ އެތައް ރަށެއް މީހުން ގެންގުޅޭ އަގުބޮޑު ފޯނު، ލެޕްޓޮޕް އެއްޗެހި މިސްކިތުގެ ބޭރުގަ ބަހައްޓާ ނަމާދަށް އަރާ އެތައް ރަށެއް މި ރާއްޖޭގަ އެބަހުރި. ޖީބަށްލާގެން ނޫޅޭ މީހުންނެއް ގެއްލިދާނެ. ވުޟޫ ކުރަންވީ މިސްކިތު ބޭރު ފާރުމަތީ ބަހައްޓާ ހުންނަނީ، ނޫނީ ފެންޑާގަ ބަހައްޓާ. އެމަ ނަމާދުކޮށް ފޯނު ހިފައިގެން ދަނީ. ކިހާ ބޮޑު ނިޢުމަތެއްތޯ؟ އަޅުގަނޑުމެން މިތިބެނީ އަބަދު ހަތަރު ޖީބުގަ އަތްލާ އަތްލާ މޮޔައިން އުޅޭހެން އަޅުގަނޑުމެން މި އުޅެނީ. އެންމެންނަށް އެނގޭ ޖީބުގަ އަތްލަނީ ވޮލެޓް އޮތްތޯ ނެތްތޯކަން ބަލަނީ. އެންމެންނަށް ނޭނގޭނެ ބުނާނެ ކީއްވެހެން އެހާވަރަކަށް އޭނަ ވަށާފަރާތު ފަހަތުގަ އަތްލާ ކުރިމަތީގަ އަތްލާތޯ. ދެންމެ ދެންމެ ޖަހާގެންފާނެ ބިރުން. އެއީ ހަގީގަތުގަ އެކަން ވާންޖެހޭނެ ގޮތެއް ނޫން. އެމަ އަޅުގަނޑުމެން ގައުމަކީ އަދިވެސް ނިސްބަތުން އަމާންކޮށް އޮތް ގައުމު. ބައެއް ތަންތާ މިހެން ކަންތައް ހިނގިޔަސް އެއީ ވަރަށް ބޮޑު ނިޢުމަތެއް ހަގީގަތު، ވަރަށް ބޮޑު ފަސޭހައެއް އަޅުގަނޑުމެން ދިރިއުޅެން. އެހެންވެ އަމާންކަން އަޅުގަނޑުމެން ޖެހޭނެ ހިފަހައްޓަން އިސްލާމްގެ މި މުޖްތަމަޢުގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ނިޢުމަތްތަކުގެ މަތިވެރިކަން ބަޔާންކުރާ ޙަދީޘް ކުރާފަނީ، "من أصبح منكم آمنا في سربه", އެމީހެއްގެ ވަޠަނުގަ އެމީހެއް ދިރިއުޅޭ ސަރަޙައްދެއްގަ އަމާންކަން ލިބިފާވާ މީހާ، އޭނަ ހެނދުންވީއިރުގަ އޭނަގެ ގޭގަ، އޭނަގެ ވަޠަނުގަ، އޭނަގެ ޝަހަރުގަ އޭނަ ހުރީ އަމާންކަން ލިބިފާ މީހެއް ގޮތަށް. އެއްވެސް ބިރުވެރިކަމެއް ނެތް. "معافى في جسده", އޭނާގެ ހަށިގަނޑުގެ އެއްވެސް ކަހަލަ ބަލިމަޑުކަމެއް ނެތް، ރިއްސާ ތަނެއް ނެތް. އެއްވެސް ތަނެއް ނުރިއްސާ. ޞިއްޙަތު ސަލާމަތުން ހުރި. "عنده قوت يومه", އޭނާގެ އެދުވަހު ކާބޯތަކެތި އެދުވަހުގެ ކޮއްތު ގޭގަ އެބަހުރި. އެހެން ވެއްޖެޔާ، "فكأنما حيزت له الدنيا بحذافيرها". ފަހެ އޭނާއަށް ދުނިޔެ އޭގެ ހަތަރު ފަރާތް އެއްކޮށް ނިމުން ކާލެ. އަމާންކަން ހެނދުނުވާރުގަ އޭނަ އެއްވެސް ބިރުވެރިކަމެއް އަމާންކަން ނެތިވާ، އޭނަގެ ހަށިގަނޑުގަ ބަލިމަޑުކަމެއް ނެތިވާ، އޭނަގެ ގޭގަ އެ ދުވަހުގެ ކޮއްތު ހުރެއްޖިޔާ މުޅި ދުނިޔެ އޭނަ ލިބިއްޖެ. އެން ކޯއްޗެއްތޯ ލިބެނީ؟ ކިތައް މުއްސަންޖަސް މީހުންތޯ ލިބޭނެ އެއްޗެއް؟ އެއީ އެއްމަހުގެ ކޮއްތު ގުދަނެއްލާފަ ހުއްޓަސް ހަމަ ކޮންމެ ދުވަހަކުވެސް ކާނީ ދެ ރޮށި ތިން ރޮށި ނޫންތޯ ކާނީ؟ ހަމަ ކޮންމެ ދުވަހަކުވެސް އެބަހުރި ކާވަރަށް. ބައިވަރު އެއްޗެހި ފޮރުވާ ހުއްޓަކަސް އެ ކެވޭނެ ނުކެވޭނެ އެއްވެސް މީހަކަށް ނޭނގޭނެ. ހަމަ ކޮންމެ ދުވަހަކު ކާނެ އެއްޗެހި އެބަހުރި، ހަށިގަނޑުގަ ރިއްސާ ތަނެއް ނެތް. އޭނަ ﷲ ތަޢާލާ ޢާފިޔަތު ދެއްވާފަ އޭނަ ގުޅޭ ތަނުގަ އޭނަ ހުރި އަމާން. އެއީ ދުނިޔޭގެ އެންމެ ބޮޑު ނިޢުމަތެއް. އެ އަމާންކަމުގެ ނިޢުމަތް އެއީ އެންމެ މަތިވެރި އެއް ނިޢުމަތް. މުޅި ދުނިޔެ އޭނަ ލިބިއްޖެ ކާލަ އެ އަމާންކަން ލިބި. އެ އަމާންކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ފަރުޟު ފަސް ނަމާދަށް މިސްކިތްތަކުގެ ޖަމާޢަތަށް މި އަންނަނީ. ދަރުސް އަޑުއަހަން، ނަސޭހަތް އަޑުއަހަން އަމާންކަމާއެކު އަޅުގަނޑުމެން މި ތިބެނީ. އެ އަމާންކަން އޮތީ. އަޅުގަނޑުމެން ގޭގަ އަޅުގަނޑުމެން އަނބިންނާ ދަރިންނާ ބައިތިއްބާ ފައިސް ބޭރު ތެރޭގަ އަޅުގަނޑު ނިކުމެ އުޅެނީ. އެ އަމާންކަން އަޅުގަނޑުމެން ކަށަވަރު އޮތީ. ރޯދަ މި ހިފަނީ އަމާންކަމު ތެރޭ. ޙައްޖަށް މީސްތަކުން އެތައް މިލިއަން މީހުން ދަތުރުކޮށްފަ އެނބުރި މި އަންނަނީ އެ އަމާންކަން އޮތީމޭ. ދީނުގެ ހުރިހާ ރުކުންތަކާ ގުޅިފައިވަނީ އެ އަމާންކަން. އެ އަމާންކަން ނެތްނަމަ ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތެއް ވެސް ޢީދެއް ވެސް ހުކުރެއް ވެސް ނޯންނާނެ. އެ އަމާންކަން ނެތްނަމަ ޙައްޖެއް ވެސް ނޯންނާނެ. އެ އަމާންކަން ނެތްނަމަ ޒަކާތް ނަގާ ޒަކާތް ވެސް ނުބެހޭނެ. އެ އަމާންކަން ނެތްނަމަ ރަމަޟާން މަހުގެ ރޯދަ ހިފާ ރޯދަ ވެސް އަޅުގަނޑުމެންނަކަށް މުޖްތަމަޢެއް ގޮތަކަށް އެންމެ އެއްކޮށް ރޯދަ ހިފާ ޢީދު ކުރަން ނުހެދޭނެ. އެހެންވެގެން ނޫންތޯ މައްކާގެ މުޖްތަމަޢުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ އަމާންކަން ނެތީމާ ޝަރީޢަތު ޙުކުމްތަކެއް ނާދޭ. މަދީނާ ވަޑައިގެން މަދީނާގެ އިސްލާމީ ދައުލަތެއް ޤާއިމު ކުރައްވައި، ދައުލަތުގެ އަމާންކަމާ ރައްކާތެރިކަން އަންނަން ފެށީމަ ދެން ޝަރީޢަތުގެ ޙުކުމްތައް އަންނަން ފެށީ. އެހެންވީމަ އަމާންކަން އެއީ އިސްލާމީ ޝަރީޢަތުގެ ޙުކުމްތައް ތަންފީޒު ކުރުމަށްޓަކައި އެންމެ އަސާސީ ކަމެއް. އެ އަމާންކަން އޮތް މުޖްތަމަޢެއް ޤާއިމު ކުރުމަކަށް އަޅުގަނޑުމެން ކޮންމެ ފަރުދަކުވެސް މަސައްކަތް ކުރަންޖެހޭ. އަދި ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖައްސަވާ މުޞީބާތްތައް ތެރޭގަ، މީސްތަކުން ނުބައިކަމުގެ ސަބަބުން ޖައްސަވާ އިމްތިޙާނު ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ، ބިރުވެރިކަމާއި ނާމާންކަން ދެއްކެވުމަކީވެސް އިމްތިޙާނެއް. ބިރުވެރިކަމާ ނާމާންކަން ދެއްކެވުމަކީވެސް އިމްތިޙާނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ކުރައްވާ އިމްތިޙާނުގެ ތެރޭގަ ބަޔާން ކުރާފަ، وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ. ތިމަން އިލާހު ތިބާމެން އިމްތިޙާނު ކުރައްވާ ހުށީމޭ. بِشَيْءٍ مِّنَ الْخَوْفِ، ބިރުވެރިކަމުގެ ތެރެއިން، وَالْجُوعِ، ބަނޑުހައިހޫނުކަމާއި، وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ، އަދި ނަފްސުތަކާއި މުދާ މަދުކުރެއްވުމުންނާއި، وَالثَّمَرَاتِ، އަދި މޭވާ މަދުކުރެއްވުމުންނާއި، وَبَشِّرِ الصَّابِرِينَ، ފަހެ ކެތްތެރިންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށި. އެހެންވީމާ، ނާމާންކަމަކީވެސް އިމްތިޙާނު ތެރޭގަ ހިމެނޭ ކަމެއް. އަޅުގަނޑުމެން ކުރެވޭ ކަންތައްތަކުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިމަތި ކުރާ އިމްތިޙާނެއް. އަޅުގަނޑުމެން އަފްރާދުން ދީނީ ކަންތައްތަކަށް އަޅުގަނޑުމެން ފަރުވާ ކުޑަކުރީމާ، އަދި އަނެކުންނަށް ނާމާންކަމާ ބިރުވެރިކަން ކުރިމަތި ކުރީމާ، މުޅި މުޖްތަމަޢު އެ އިމްތިޙާނުގެ ތެރެއަށް ވަދެގެން ދަނީ. އޭގެ ތެރޭގަ ވަކި މީހަކު އިސްތިސްނާ ނުވޭ. އެންމެންނަށް އެ ނާމާންކަން ކުރިމަތިލާން ޖެހޭ. އަޅުގަނޑު މުޖްތަމަޢު ތެރެއިން އެބާވަތު ކަންތައްތައް ފެތުރިގެން ދިޔަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ހަމައެހެންމެ އަޅުގަނޑު މި ފިލާވަޅު ނިންމާލުމުގެ ކުރީގަ ފާހަގަކޮށްލަން ޖެހޭ. އަލްމުއުމިން އަޅުގަނޑުމެން އީމާން ވާތީ، އަޅުގަނޑުމެން އެކަލާނގެ ޙަޟްރަތުން އަމާންކަމާ ރައްކާތެރިކަމަށް އެދި އެ ކަށަވަރުކޮށްގެން މިތިބެނީ. އަޅުގަނޑުމެން ކިޔަމު، قُلْ أَعُوذُ بِرَبِّ الْفَلَقِ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ފަތިހުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް މިއަޅާ އެދެމޭ. مِنْ شَرِّ مَا خَلَقَ، އެކަލާނގެ އުފެއްދެވިހާ ތަކެތީގެ ނުބައިކަމުން. އެމަ ޚަލްޤުތަކުގެ ތެރޭގަ އެބަހުރި އެއްޗެހީގެ ސުންޕާކަން އެހެން މީހުންނަށް ފޯރާ އެއްޗެއް. އެއްޗެހީގެ ނުބައިކަމުން މިއަޅާ ރައްކާތެރިކަމަށް އެދެމޭ. وَمِنْ شَرِّ غَاسِقٍ إِذَا وَقَبَ. އަދި ރޭގަނޑުގެ އަނދިރިކަން ވެރިވެގަންނަ ހިނދުގަ އެ ރޭގަނޑުގެ ނުބައިކަމުން ވެސް މިއަޅާ ރައްކާތެރިކަމަށް އެދެމޭ. وَمِنْ شَرِّ النَّفَّاثَاتِ فِي الْعُقَدِ. އަދި ގޮށްތަކަށް، ގޮށްތައް ޖަހާ، އެ ގޮށްތަކަށް ފުމެ އުޅޭ ސިހުރުވެރިންގެ ނުބައިކަމުން ވެސް މިއަޅާ ރައްކާތެރިކަމަށް އެދެމޭ. وَمِنْ شَرِّ حَاسِدٍ إِذَا حَسَدَ. އަދި ހަސަދަވެރިވާ ހިނދު އެ ހަސަދަވެރިންގެ ނުބައިކަމުން ވެސް މިއަޅާ ރައްކާތެރިކަމަށް އެދެމޭ. އަޅުގަނޑުމެން މިފަދަ ދުޢާތަކާ ޒިކުރުތައް ކިޔައިގެން އަޅުގަނޑުމެން މިތިބެނީ އަލްމުއުމިން އަޅުގަނޑުމެންނަށް އަމާންކަމާ ރައްކާތެރިކަން ދެއްވާނެ ކަމުގެ ޢަޤީދާ. އަލްމުއުމިން ވީމަ އަޅުގަނޑުމެން އެ ސިފަފުޅުން، އެ އިސްމުފުޅުން ރައްކާތެރިކަން ހޯދަންޖެހޭ. އެކަލާނގެ އުފެއްދެވިހާ ތަކެތީގެ ނުބައިކަން. ރޭގަނޑު އަނދިރިވެގަންނަ ވަގުތު، އެ ވަގުތުގެ ނުބައިކަމުން. މި ހުރިހާ ކަމަކުން އެންމެހާ ނުބައި ހަސަދަވެރިންގެ ނުބައިކަމުން ރައްކާތެރިކަމަށް އަޅުގަނޑު މިއެދެނީ އަލްމުއުމިނުގެ ޙަޟްރަތުން. އަލްމުއުމިނަށް އީމާންވާ މީހާ އެކަލާނގެ ޙަޟްރަތުން އަމާންކަމާއި ރައްކާތެރިކަމަށް އެދި އަމާންކަމުގަ ނިދާ. އަޅުގަނޑުމެން ގަބޫލު ކުރޭ ހެނދުނާ ހަވީރުގެ ދުޢާތަކާ ޒިކުރުތަކާ އެއްޗެހި ކީމަ، އަލްމުއުމިން އަޅުގަނޑުމެން އަމާންކަމެއް ދެއްވާ، ރައްކާތެރިކަމެއް ދެއްވާ. އެހެންވެ ރައްކާތެރިކަމުގަ އަޅުގަނޑުމެން ހިތްހަމަޖެހިގެން އެ އަމާންކަމާއެކު އުޅެން ޖެހޭނެ، އެ ދުޢާތަކާ ޒިކުރުތަކަށް ރައްކާތެރިވެގެން. މިހާ ހިސާބުން އަޅުގަނޑުމެން މިރޭގެ ފިލާވަޅު ނިންމާލާނީ އިރާދަކުރެއްވިއްޔާ މާދަމާ ރޭ މަޣްރިބް ނަމާދަށް ފަހުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ފަށާނީ ﷲ ތަޢާލާގެ މަތިވެރި އިސްމުފުޅު އަލްމުހައިމިން މި އިސްމުފުޅާ ބެހޭގޮތުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.